안녕하세요. 마음이 쉬어가는 맘살림터입니다. 아침 인사하러 나왔더니 나보다 먼저 인사하러 온 아이가 있군요. 방해가 됐나 봅니다. 이 아이는 설란입니다. 요번에 데리고 온 아이입니다. 맑고 깨끗하여 눈이 부시군요. 홍가시 울타리를 배경으로 연산홍이 어느덧 만개했군요. 따사로운 봄 햇살에 진분홍 화심을 토해내고 있습니다. 손님이 왔네요. 사색을 하는지 멍 때리고 있습니다. 머리에는 까만 모자를 쓰고 우아한 몸짓을 하는 물갈치라는 새입니다. 예의 없이 흔적을 남기고 가네요. 물가치는 텃밭에 열매 서리를 잘하는 애들이라 이 마을 사람들은 별로 좋아하지 않더군요. 그래서 그런지 우리 집에 잘 모인답니다. 특히 저 배롱나무를 아주 좋아한답니다. 겨우내 고목같이 삭막하던 배롱나무 가지에도 우미트기 시작합니다. 새들뿐만 아니라 예쁜 앉은뱅이 꽃들도 다 품어주는 배롱나무는 간지럼 나무라고도 하죠. 100일 동안 꽃이 핀다고 백일홍 나무라고도 합니다. 피부가 맨지일하니 껍질 없는 것처럼 보여 극과 속이 같다고 옛날 선비들의 사랑을 많이 받아 서원에 많이 심었던 나무이기도 합니다. 그런데 이 나무는 사연이 있는 나무랍니다. 여기 오기 전 아주 오래전에 벼락을 맞아 큰 둥치는 고사목이 되고 새로 나온 가지가 새로운 나무 형태를 이루고 있습니다. 상처를 갖고도 이렇게 멋진 가지와 그늘을 만들어 다른 생명들을 다 받아주고 있군요. 오늘은 정호승의 내가 사랑하는 사람을 감상해 보도록 하겠습니다. 내가 사랑하는 사람, 정호승. 나는 그늘이 없는 사람을 사랑하지 않는다. 나는 그늘을 사랑하지 않는 사람을 사랑하지 않는다. 나는 한 그루 나무에 그늘이 된 사람을 사랑한다.
햇빛도 그늘이 있어야 맑고 눈이 부시다. 나무 그늘에 앉아 나뭇잎 사이로 반짝이는 햇살을 바라보면 세상은 그 얼마나 아름다운가. 나는 눈물이 없는 사람을 사랑하지 않는다. 나는 눈물을 사랑하지 않는 사람을 사랑하지 않는다. 나는 한 방울 눈물이 된 사람을 사랑한다. 기쁨도 눈물이 없으면 기쁨이 아니다. 사랑도 눈물 없는 사랑이 어디 있는가? 나무 그늘에 앉아 다른 사람의 눈물을 닦아주는 사람의 모습은 그 얼마나 고요한 아름다움인가?